हाई फ्रेंड्स, वेलकम बैक टू मई चैनल रामू मीडिया डिफेंस अपडेट्स इन तेलुगु। फ्रेंड्स, वीडियो टॉपिक फ्रेंड्स एवरैते इंडियन एयर फोर्स पायलट ऑफिसर अवालनुकुंटारो फ्रेंड्स मनकैते एयर फोर्स नुंचि एफकैट नोटिफिकेशन अनेदी रिलीज अवडम जरिगिंदन्नमाट। सो एनसीसी स्पेशल एंट्री फ्रेंड्स ई ओक वीडियो लोनी सो एफकैट की संबंधी एडुकेशनल क्वालिफिकेशन एंटी एज लिमिट एंत अंड एवरेवर ई ओक नोटिफिकेशन की अप्लाई चेसुकोवच्चु दानिकि संबंधिंचिन सेलेक्शन प्रोसेस एंटी फ्रेंड्स ई रोजु ई वीडियोलो डिस्कस चेद्दाम। फ्रेंड्स, वीडियो स्टार्ट चेसे मुंदु मन चैनल गानि एवरैना कोत्तगा विजिट चेसिनट्लयिते फ्रेंड्स किंद उन्न रेड कलर सब्सक्राइब बटन प्रेस पक्न गंट सिंबल एक्टिवेट फ्रेंड्स मेरा आधा से डिफेंस परम एट नोटिफिकेशन अड्सा वैंने नोटिफिकेशन अने जरूरत। सो दाने द्वारा मेरे एट नोटिफिकेशन मिसकों उठा फ्रेंड्स वीडियो स्टार्ट मे अंदर यूजफुल ऐपे चलना फ्रेंड्स मन की प्रेजेंट कोविड 19 सिचुएशन वाला सो चाल वरुक डिफेंस अकाडमी अच्छे क्लोज अ फ्रेंड्स टाइम में एवरते इंटे उ सो डिफेंस अंड पारामिलिट्री संबंधी ऑनलाइन कोचिंग तस्को फ्रेंड्स मैं यूएफजे ऐप अने चाला यूजफुल फ्रेंड्स ऐप सो डिफेंस अंड पारामिलिट्री संबंधी ऑनलाइन कोर्सेस प्रोवाइड्स सो आर्मी नेवी एयर फोर्स एनडीए एसएससी जीडी इंडियन कोस्ट गार्ड वाटी ओके फ्रेंड्स मन की ऑलरेडी अपकमिंग एसएससी जीडी कांस्टेबल नोटिफिकेशन अने राबोटी चाला वरक फ्रेंड्स ऐप अने यूजफुल फ्रेंड्स मेरी ऐप कोर्स बाय चेसे मुझे डेमो क्लास चेक गाइस कोर्सेस प्रोवाइड्स एंड फ्रेंड्स दा तो कोर्स बाय चेयगाने पीडीएफ्स दा तो मटेरियल्स प्रोवाइड जरूरत ओके फ्रेंड्स मेरी ऐप कोचिंग तस्कोटे लक्ष लक्षल खर्च पे अवसर लेकिन फ्रेंड्स मंथली खर्च पेटे पॉकेट मनी तो ऐप कोचिंग अनेकोवन फ्रेंड्स दा तो ऐप को बै चे मुझे मन चैनल प्रोमो कोड यूज एक्स्ट्रा सम्मो डिस्काउंट अने जरूरत। फ्रेंड्स मन चैनल प्रोमो कोड वे सर की डीएएमयू दामु 50 अप्लाई चेपन कदा सर सम्मो अंत इंको एक्स्ट्रा 500 रूपी वरुक डिस्काउंट अने जरूरत। फ्रेंड्स नैन ऐप लिंक कितने डिस्क्रिप्शन पड़ता सो लेकिन डायरेक्ट प्ले स्टोर अंड ऐप स्टोर डाउनलोड फ्रेंड्स लेट चेकंडी वीडियो टॉपिक स्टार्ट लेट गेट स्टार्टेड। फ्रेंड्स చెప్పాను కదా ఈ రోజు వీడియో టాపిక్ ఏంటో సో ఇండియన్ ఎయిర్ ఫోర్స్ నుంచి అయితే మనకు ఒక నోటిఫికేషన్ అనేది రావడం జరిగిందని సో ఎఫ్కేట్ అండ్ ఎన్సీసీ స్పెషల్ ఎంట్రీ అయితే ఫ్రెండ్స్ ఈ ఒక నోటిఫికేషన్ కి బోత్ మేల్ అండ్ ఫీమేల్ క్యాండిడేట్స్ ఇద్దరు కూడా అప్లై చేసుకోవచ్చు అన్నమాట। ఫ్రెండ్స్ ఎవరైతే పైలట్ ఆఫీసర్ అవ్వాలనుకుంటున్నారు అండ్ దాంతో పాటు ఆఫీసర్ లెవెల్ లో జాబ్ కొట్టాలనుకుంటున్నారో ఫ్రెండ్స్ ఇది వచ్చేసరికి వన్ ఆఫ్ ద బెస్ట్ నోటిఫికేషన్ అన్నమాట। ఫ్రెండ్స్ మీరు గాని ఈ ఒక నోటిఫికేషన్ కి ఎలిజిబుల్ అయితే ఖచ్చితంగా అప్లై చేసుకోవడానికి అయితే ట్రై చేయండి ఓకేనా। ఫ్రెండ్స్ ఇంకా ఫర్దర్ డీటెయిల్స్ కి అయితే చూద్దాం। ఫ్రెండ్స్ మీకు ఇక్కడ స్క్రీన్ పైన కనబడుతుంది కదా దాము మీడియా फ्रेंड्स की मैं चैनल या ऑफिशियल ब्लॉग स्पॉट पेज फ्रेंड्स नीन किंद डिस्क्रिप्शन लिंक प्रोवाइड स्टार्ट लिंक ने क्लिक द्वारा नीन चूप्त पेज के अभी डायरेक्ट अंदर सवंत चेकन मोबाइल फोन ओके अंड फर्दर डीटेल्स के अल्दम। फ्रेंड्स इगोन गाइस इक्कड़ नेम ऑफ द पोस्ट एफकेट एयर फोर्स कॉमन एडमिशन टेस्ट अंड दांतो पाटू एनसीसी स्पेशल एंट्री नोटिफिकेशन वेसर की फ्रेंड्स दी ऑनलाइन एप्लीकेशन स्टार्टिंग डेट वे सर की 01 जून 2021 अन्ट अंड एप्लीकेशन क्लोजिंग डेट वे सर की 30 जून 2021। फ्रेंड्स नोटिफिकेशन की एप्लीकेशन फीज अंत एग्जामिनेशन फी पे चेयड़ा लास्ट डेट वे सर की 30 जून 2021 अन्ट ओके फ्रेंड्स एप्लीकेशन फी वे सर की नेक्स्ट एफकैट एंट्री की एवरते अप्लाईसो कैंडिडेट्स वे सर की फ्रेंड्स मेरे 250 रूपीस अने पे चेयन अंड एनसीसी स्पेशल एंट्री द्वारा एवरते अप्लाईसो नोटिफिकेशन की मेरते फ्रेंड्स एट एग्जामिनेशन फी पे चे अवसर ले फ्रेंड्स थ्रू डेबिट कार्ड कावी क्रेडिट कार्ड कावी नैट बैंकिंग कावी लेदे चलाना द्वारा पे चयन एग्जामिनेशन फी वे सर की ओके अंड फ्रेंड्स एज लिमिट के अच्छे वेद नेक्स्ट वे सर की फ्रेंड्स दी एज लिमिट वे सर की फ्लइंग ब्रांच को वे सर की 20 से 24 इयर्स मध्य वाले अप्लाईसकोन 20 से 24 इयर्स अप्लाईसकोवच्छ अंड ग्रउंड ड्यूटी को वे सर की 20 से 26 इयर्स वरुक अप्लाईसकोवच्छ अंड एनसीसी स्पेशल एंट्री वे सर की 20 से 24 इयर्स वरुक अप्लाईसकोवच्छन बट गाइस कंडीशन अने जरिए एज लिमिट ऐस ऑन 01 जुलाई 2022 सो అంటే మీకు 01 జూలై 2022 కి మీకైతే ఏజ్ ఇంతలో ఉండాలని అయితే చెప్పారన్నమాట। సో 20 నుంచి 24 ఇయర్స్ 20 నుంచి 26 ఇయర్స్ సో ఈ విధంగా ఉండాలని అయితే అప్పటికే మీ ఏజ్ ఇంతలో ఉండాలని అయితే చెప్పడం జరిగిందన్నమాట ఓకే। फ्रेंड्स नेक्स्ट వచ్చేసరికి ఎడ్యుకేషనల్ క్వాలిఫికేషన్ అన్నమాట। सो ఎంట్రీ టైప్ బ్రాంచ్ నేమ్ ఎలిజిబిలిటీ ఫ్రెండ్స్ ఎవరైతే ఎఫ్కేట్ ఎంట్రీలోని ఫ్లయింగ్ బ్రాంచ్ కి అప్లై చేసుకుంటారో ఫ్రెండ్స్ దానికి ఎడ్యుకేషనల్ క్వాలిఫికేషన్ వచ్చేసరికి బ్యాచిలర్ డిగ్రీ ఇన్ ఎనీ స్ట్రీమ్ విత్ ఫిజిక్స్ అండ్ మ్యాథమెటిక్స్ ఎట్ 10+2 లెవెల్ అన్నమాట। ఫ్రెండ్స్ మీరు డిగ్రీలోని ఏ లెవెల్ ఏ ఎనీ స్ట్రీమ్ లో అయితే చదవొచ్చు బట్ 10+2 ఇంటర్మీడియట్ లెవెల్ లోని ఫిజిక్స్ అండ్ మ్యాథమెటిక్స్ అయితే ఉండాలన్నమాట। అండ్ ఫ్రెండ్స్ లేదా బిఈ లేదా బిటెక్ కోర్సెస్ చేసినా మీరైతే ఈ ఒక ఫ్లయింగ్ బ్రాంచ్ కి అయితే అప్లై చేసుకోవచ్చు ఎఫ్కేట్ లోని। అండ్ ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసరికి గ్రౌండ్ డ్యూటీ టెక్నికల్ అన్నమాట। ఫ్రెండ్స్ ఈ ఒక గ్రౌండ్ డ్యూటీ టెక్నికల్ లోని ఏరో
ఏరోనాటికల్ ఇంజనీరింగ్ ఎలక్ట్రానిక్స్ అయితే ఉంటుంది అన్నమాట. ఇందులో వచ్చేసరికి 10+2 ఇంటర్మీడియట్ విత్ మినిమం 60% ఆఫ్ మార్క్స్ ఇన్ ఫిజిక్స్ అండ్ మ్యాథమెటిక్స్ అంటే ఎంపీసీ చేసి ఉండాలి. అండ్ దాంతోపాటు మినిమం 4 ఇయర్స్ గ్రాడ్యుయేషన్ అయితే చేసి ఉండాలన్నమాట. సో ఇది చేయకపోతే లేదనుకోండి, ఇంటిగ్రేటెడ్ పీజీ డిగ్రీ ఇన్ ఇంజనీరింగ్ లేదా టెక్నాలజీలోనూ కానీ మీరు అయితే చేసి ఉంటే మీరు గ్రౌండ్ డ్యూటీకి అయితే అప్లై చేసుకోవచ్చు టెక్నికల్ బ్రాంచ్కి, ఓకేనా. అండ్ ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసరికి ఏరోనాటికల్ ఇంజనీరింగ్ మెకానికల్ అనమాట. ఫ్రెండ్స్ దీంట్లోని క్యాండిడేట్స్ విత్ మినిమం 60% ఆఫ్ మార్క్స్ ఈచ్ ఇన్ ఫిజిక్స్ అండ్ మ్యాథమెటిక్స్ అట్ 10+2 లెవెల్ అంటే ఇంటర్మీడియట్లో మీరు ఎంపీసీ అయితే చేసి ఉండాలి విత్ మినిమం 60% ఆఫ్ మార్క్స్ అనమాట. అండ్ 4 ఇయర్స్ ఇంజనీరింగ్ అయితే చేసి ఉండాలి లేదనుకోండి, సో టెక్నికల్ డిగ్రీ ఇన్ మెకానికల్ ఇంజనీరింగ్లో అయినా చేసి ఉండాలన్నమాట. లేదా 4 ఇయర్స్ ఇంజనీరింగ్ అయినా లేదంటే టెక్నికల్ డిగ్రీ ఇన్ మెకానికల్ ఇంజనీరింగ్లో కానివ్వండి, లేదంటే ఇండస్ట్రియల్ ఇంజనీరింగ్లో కానివ్వండి, ఏరోనాటికల్ ఇంజనీరింగ్ కానివ్వండి, లేదంటే ఈక్వలెంట్ డిగ్రీ అయితే మీరైతే చేసి ఉండాలన్నమాట. సో గ్రౌండ్ డ్యూటీ టెక్నికల్కి, ఓకేనా. అండ్ ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసరికి గ్రౌండ్ డ్యూటీ నాన్ టెక్నికల్ ఎలిజిబిలిటీ డీటెయిల్స్ అనమాట. ఫ్రెండ్స్ యొక్క గ్రౌండ్ డ్యూటీ నాన్ టెక్నికల్ దాంట్లోని అడ్మినిస్ట్రేషన్ అండ్ లాజిస్టిక్స్ అయితే ఉండడం జరుగుతుంది. ఫ్రెండ్స్ దీనికి ఎడ్యుకేషనల్ క్వాలిఫికేషన్ వచ్చేసరికి బ్యాచులర్ డిగ్రీ ఇన్ ఎనీ స్ట్రీమ్ విత్ అట్లీస్ట్ మార్క్స్ అంటే మీకు మినిమం 60% ఆఫ్ మార్క్స్ అయితే ఉండి తీరాలన్నమాట బ్యాచులర్ డిగ్రీలోని, ఓకేనా. అండ్ ఫ్రెండ్స్ నెక్స్ట్ దీనికి హైట్ వచ్చేసరికి 157.5 సెంటీమీటర్స్ మేల్ క్యాండిడేట్స్ అనమాట, ఫిమేల్ క్యాండిడేట్స్ వచ్చేసరికి 152 సెంటీమీటర్స్ అనమాట. అండ్ ఫ్రెండ్స్ నెక్స్ట్ అకౌంట్స్ అనమాట. ఫ్రెండ్స్ దీనికి ఎడ్యుకేషనల్ క్వాలిఫికేషన్ వచ్చేసరికి ఎఫ్కేట్ ఎంట్రీలోని బ్యాచులర్ డిగ్రీ ఇన్ కామర్స్ బీకమ్ విత్ అట్లీస్ట్ 60% ఆఫ్ మార్క్స్ అయితే మీకు వచ్చి ఉండాలి. దీనికి ఫిజికల్ ఎలిజిబిలిటీ వచ్చేసరికి మేల్ క్యాండిడేట్స్ 157.5 సెంటీమీటర్స్, ఫిమేల్ క్యాండిడేట్స్ వచ్చేసరికి 152 సెంటీమీటర్స్ అనమాట. సేమ్ ఎస్ అర్థం అడ్మినిస్ట్రేషన్ అండ్ లాజిస్టిక్స్లో ఏమైతే ఫిజికల్ ఎలిజిబిలిటీ ఉందో సో అదే అయితే మనకి అకౌంట్స్లో కూడా ఉండడం అనేది జరిగింది. ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసరికి ఎన్సీసీ స్పెషల్ ఎంట్రీ అనమాట. ఫ్రెండ్స్ ఇది వచ్చేసరికి ఫ్లయింగ్ బ్రాంచ్ అనమాట ఎన్సీసీ స్పెషల్ ఎంట్రీ. ఫ్రెండ్స్ ఎన్సీసీ ఎయిర్ వింగ్ సీనియర్ డివిజన్ సి సర్టిఫికేట్, సో వన్స్ అగైన్ చెప్తున్నాను, మీరు ఎన్సీసీలోని ఎయిర్ వింగ్ సీనియర్ డివిజన్ సి సర్టిఫికేట్ చేసి ఉంటే మాత్రమే మీరు ఈ యొక్క ఎన్సీసీ స్పెషల్ ఎంట్రీకి అయితే అప్లై చేసుకోవడం జరుగుతుందన్నమాట. అండ్ అదర్ డీటెయిల్స్ యాజ్ పర్ ఫ్లయింగ్ బ్రాంచ్ ఎలిజిబిలిటీ. సో మీరు ఎవరైతే ఎన్సీసీ సి సర్టిఫికేట్ ఎయిర్ వింగ్ సీనియర్ డివిజన్లో చేసి ఉంటే వాళ్ళు మాత్రమే ఈ యొక్క దానికైతే అప్లై చేసుకోవచ్చు. సో ఇది ఫ్రెండ్స్ ఎడ్యుకేషనల్ క్వాలిఫికేషన్ వచ్చేసరికి. ఫ్రెండ్స్ మీకు సెలక్షన్ ప్రాసెస్ వచ్చేసరికి ఏఎఫ్ఎస్బి ఇంటర్వ్యూ అనేది కండక్ట్ చేయడం జరుగుతుందన్నమాట. ఫ్రెండ్స్ స్టార్టింగ్ మీకు త్రూ మెయిల్ ద్వారా మీకు అయితే ఇన్ఫర్మేషన్ అయితే చేస్తారు అండ్ కంప్యూటర్ బేస్డ్ టెస్ట్ అయితే ఉండడం జరుగుతుంది. కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ అయితే ఉంటుంది, సిబిటీ టెస్ట్ అనేది ఉండడం జరుగుతుంది. ఫ్రెండ్స్ నేను నెక్స్ట్ వీడియోలోనే ఖచ్చితంగా ఎగ్జామినేషన్ ఏ విధంగా ఉంటుంది, సిలబస్ ఏంటో నేనైతే సెపరేట్గా ఒక వీడియో అయితే చేస్తాను అనమాట. ఫ్రెండ్స్ ఎవరైతే కంప్యూటర్ బేస్డ్ టెస్ట్ పాస్ అవుతారో దాని తర్వాత ఏఎఫ్ఎస్బి ఇంటర్వ్యూ అనేది ఉండడం జరుగుతుంది అనమాట, ఎయిర్ ఫోర్స్ సెలక్షన్ బోర్డ్ ఇంటర్వ్యూ అనేది ఉండడం జరుగుతుంది. దాని తర్వాత ఫ్రెండ్స్ మీకు మెడికల్ టెస్ట్ అనేది ఉండడం అయితే జరుగుతుంది అనమాట, ఓకేనా. అండ్ ఫ్రెండ్స్ ఫిజికల్ డీటెయిల్స్లోకి వచ్చేసరికి, సో గ్రౌండ్ డ్యూటీ టెక్నికల్ బ్రాంచ్కి 157.5 సెంటీమీటర్స్ ఉండాలి అండ్ గ్రౌండ్ డ్యూటీ నాన్ టెక్నికల్ బ్రాంచ్కి వచ్చేసరికి మేల్ క్యాండిడేట్స్ 157.5 సెంటీమీటర్స్, ఫిమేల్ క్యాండిడేట్స్ వచ్చేసరికి 152 సెంటీమీటర్స్ అనమాట. ఫ్రెండ్స్ మీకు ఇంటర్వ్యూ వచ్చేసరికి ఏఎఫ్ఎస్బి ఇంటర్వ్యూ ఉంటుంది అనమాట, సో 5 డేస్లో కండక్ట్ చేయడం జరుగుతుంది. సో మీకు అయితే షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది అనమాట, సో మీకు వచ్చిన మార్క్స్ బట్టి సిబిటీలోని. అండ్ దీంట్లోని కూడా సేమ్ మనకి స్టేజ్ 1 స్టేజ్ 2 అని 3 to 5 డేస్ వరకు కూడా మనకైతే ఇంటర్వ్యూ అనేది కండక్ట్ చేయడం జరుగుతుంది అనమాట. సో ఇందులోనే మీకు మెడికల్ టెస్ట్ 5 డేస్లోనే, సో మీకు ఏఎఫ్ఎస్బి ఇంటర్వ్యూలోనే, సో మీకైతే మెడికల్ టెస్ట్ అనేసి చాలా వరకు సైకలాజికల్ టెస్ట్ అనేసి, సో చాలా వరకు అయితే మీకైతే ఉండడం అనేది జరుగుతుంది అనమాట. ఫ్రెండ్స్ నేను కింద డిస్క్రిప్షన్లోని ఇంటర్వ్యూ ఏ విధంగా కండక్ట్ చేస్తానో నేను కింద డిస్క్రిప్షన్లోని లింక్ అయితే పెడతానమాట. సో సెకండ్ లింక్ వచ్చేసరికి అదే, మీరు దాన్ని క్లిక్ చేయడం ద్వారా ఏ విధంగా ఉంటుందో కూడా మీకైతే తెలిసిపోతుంది అనమాట, ఓకేనా. అండ్ నెక్స్ట్ గైస్ ఇదనమాట ఈరోజు వీడియో వచ్చేసరికి. అండ్ ఫ్రెండ్స్ మీకైతే ట్రావెలింగ్ ఎలివెన్సెస్ కూడా ఉండడం అనేది జరుగుతుంది అనమాట. అండ్ ఇవన్నీ కంప్లీట్ అయిపోయిన తర్వాత మీకైతే ఆల్ ఓవర్ ఇండియాగా మెరిట్ లిస్ట్ అనేది రావడం జరుగుతుంది, ఓకేనా. సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో వచ్చేసరికి. మీకు ఇంకేమైనా డౌట్స్ ఉంటే కింద కామెంట్స్ అయితే పెట్టండి గైస్, సో మాక్సిమం రిప్లై అవ్వడానికి అయితే ట్రై చేస్తాను అనమాట. అండ్ వన్స్ అగైన్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో గైస్. జై హింద్.